সুপ্রিয় দর্শক, আসসালামু আলাইকুম। Welcome back to my channel Sylheti ফুডি। আজকে আমি আপনারারে খুব অল্প সময়ে একটা মজাদার রেসিপি তৈরি করা যায়, অলান একটা রেসিপি দেখাইমু। আজকে আমি আপনারারে তৈরি করি দেখাইমু বিরুন চাউলর ক্ষীর। আমরা সিলেটি মানুষে বিরুন চাউলর জিনিস খাইতে খুব পছন্দ করি। বিরুন চাউল দি বানাইল যে কুনু আইটেমই অউক, ইটা আমরার যে ফেভারিট। তাইলে আউক্কা দেখিলাই অউ রেসিপির পুরা প্রস্তুত প্রণালীটা। কিন্তু এর আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনর আরও নয়া নয়া রেসিপি পাইতে আমার চ্যানেলটারে প্লিজ সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা। পরবর্তী ভিডিওর নোটিফিকেশন সবার আগে পাইলিবা। তো আউক্কা দেখিলাই যেতা যেতা লাগবো আমরার। দুধ 1 কাপ, বিরুন চাউল আধা কাপ, খাজুরি গুড় পরিমাণ মতো, যে যেলান মিঠা পছন্দ করইন অলান দিবা, তেজপাতা দুইটা, দারচিনি দুইটা, কুরসা নাইকল পরিমাণ মতো, মৌরি গুঁড়া থুড়া একটু, কিসমিস চাইর পাঁচটা। পয়লা একটা ডেগো দুধ জাল দিবা। এরপরে দুধ যখন জাল অইয়া আইবো, এর মাঝে বিরুন চাউল দিয়া ফুটা পর্যন্ত অপেক্ষা করবা। চাউল ফুটিয়া আইলে এর মাঝে খাজুরি গুড়, কুরসা নাইকল, তেজপাতা, দারচিনি, কিসমিস, মৌরি গুঁড়া দিলাইবা। পরে একটু সময় জাল অইয়া হারলে ঘন অইযিবো, আর একটা আটা আটা ভাব আইবো। যখন দেখবা যে আটা আটা ভাব আইছে, তখন বুঝবা যে ক্ষীর রেডি অইগেছে। চুলা থাকি নামাইয়া গরম গরম পরিবেশন করবা। তো আশা করি রেসিপিটা ভালা লাগছে। ভালা লাগলে ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করইন যেন। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকের মতো অনউ বিদায় লইরাম। ভালা থাকবা সব। আল্লাহ হাফেজ।